เอาพี่น้องเอ้ย พ่อใหญ่เปียกละว่ามาหาผมตั้งแต่มื้อเช้านี่ครับ อยากได้หยัง อยากได้กระทะว่าซั่น ผมเลยว่า กระทะผมนี่ติ โอ้ย ผมขายบ่ได้เด้อครับนี่ นะ กระทะเฮ็ดคอนเทนต์ผมตัวนี้ กระเซฟ พ่อใหญ่เซฟกระทะดี บ่อยากได้ดอก อยากได้กระทะหยังซั่น อยากได้กระทะฮ้าง ว้าย ฮ้างส่ำใด ผมเลยว่าจั่งซี้นะ ฮ้างส่ำนี่บ่ เบิ่งด้ามจับ ใกล้สิหลุดแล้ว บาดนี้ เบิ่งดูบาดนี้ แตกใกล้สิฮอดเครื่องแล้วนี่ เนี่ย เห็นบ่ครับเนี่ย แตกใกล้สิฮอดเครื่องแล้วนี่ เอาบ่แบบนี้ เอา สิซื้อเท่าใด ผมก็เลยถามพ่อใหญ่เปียกว่า สิซื้อให้ 500 โอ้ย 500 บ่ได้ดอกครับ ใช้มา 20 ปีแล้วครับ กระทะใบนี้ ซั่วมันสิฮ้างนะครับ โอ้ ซั่วมันสิฮ้างนี่ ขายบ่ได้ดอกครับ นะ สิมาขาย 500 ขายบ่ได้ นะ ขาย 2,000 ครับ สิเอาก็เอา บ่เอาก็ฟ้าวหนี พ่อใหญ่เปียกเจ้า โอ้ย โอ้ย ก็ซั่นมื้อใหม่สิมาต่อราคาใหม่เด้อซั่น